এ শাবানা, তুই বুরকা পিন্দা বই রইছস নে? করোনা ভাইরাসর ডরে আফা বুরকা লাগাইয়া বই থাকছি। ছি, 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 ছি। ওলা ডর নি তোর? তোর জামাই নু আর বিদেশ তো নি? বুরকা পিন্দা বই থাকছো? মাই গো মাই, অত জানের ভয় গো সোনা তোমার। মানুষ যা কিছু করে, সবটা বাঁচার লাগি করে, বাঁচার লাগি যুদ্ধ করে। আর আমি করোনা ভাইরাস তনে বাঁচার লাগি বুরকা পিন্দা বইছি। তোর লাগি কুত্তা চলি গেছে, কুত্তা। কুত্তা চললো না কে চললো, ইগু আমার দেখার দরকার নাই আফা। কে কিতা কইলো না কইলো, ওটাও আমার দেখার দরকার নাই। আমি নিজে বাঁচতে অইবো, আমি নিজে সেফ থাকতে অইবো, আমি সবসময় ওটাই বেটার মনে করি। যার কারণে আমি মেকআপ টেকআপ আতো লইয়া বইছি, মুখ টুক কতক্ষণ বাদে বাইন্দা বইবো। আচ্ছা গো বইন, তুই ব, আমি যাই। দেখিস তোরে করোনায় নি আক্রমণ করিলায়, আমি আর কুন্তা আইনা দেই তোরে গুড়িয়া। ইটা সব আল্লাহর ইচ্ছা, আল্লাহর দান। তবুও আমি সেফ থাকাটা আমার গেছে বেস্ট। কিতা করে, ভালা আছো নি? আমি তো আইছি। ইয়াল্লা ভাই, খুব ভালা আছিস তুই? ও তো আইছি, ও আইছি। ভাই, কিতা করে, ভালা আছো নি তুমি? বো, বো। এ, তা তো এর মানে দেখি, কিতা করে ভাই? এই কিতা, এই কিতা, হ্যাঁ? আশ্চর্য, এই কিতা করে ভাই? আমার বউ, আমি বিদেশ থাকি আইছি, কত আমার ভাই আইছে, তুই খুশি হবে, এই কোন অবস্থা? ও ভাই, মেডিকেল কতদিন রাখছে, শরীর আছে কি না, কত কোনটা জানি না ভাই। ভাই, বার করি দাও। আশ্চর্য। ও ভাই, দেখো নি, তাইলে আমি অত যত্ন করি আমার পরিশ্রমর টেকা দিয়া বিদেশ তনে আইনা টেকা দিয়া আর তাই, আমার ভাই অত কষ্ট করি টেকা পয়সা দিয়া, তুই ওখানে আমার ভাই মায়া নাই তোর, হ্যাঁ? তুমি আও, আও ভাই, তুই যা, তুই যা বাড়িয়া। আমার ভাই আইছে। না। ইয়া, আশ্চর্য, আশ্চর্য ভাই। তাই আমার এত, এত ভয় করে ভাই। ইগুর মার মাথাতে আয়, আয়। না, না, এরা যে অবস্থা লাগাইছে, এই করোনা ভাইরাস তো লইয়াও আইছইন, বন্ধ অইরা না, ঘর তনি বার অইরা না, ভাই বইনও বার অইরা না। আমারও বারনি লাগবো। আমার বাচ্চাগুতারে স্কুল তনি লইয়া, স্কুল বন্ধ দিলাইছে, আমার বাচ্চাগুতারে লইয়া একবারে কাপড় উপর গুল করি আমি যাইতাম গিয়া। এরা ভাই বইনতরে লইয়া আমি পারতাম না আর। বাবা রে বাবা, কে কইছে আনা জানাইয়া আইবার লাগি? মাই, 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 মাই। আসসালামু আলাইকুম, প্রিয় দর্শক, ভাই বইন বন্ধুরা, দেশ বিদেশর যে যেখান থাকি আপনারা আমরার অনুষ্ঠান দেখরা, সকলরে জানাইরাম শুভেচ্ছা ও অভিনন্দন। রোগ কেউর উপরে না, রোগ ভালোবাসা বুঝে না। রোগ আল্লাহর দান, রোগ আল্লায় মাফ করে। আর করোনা ভাইরাস নিয়া যে একটা আতঙ্ক, আমরা দোয়া করমু আল্লাহ পাক রব্বুল আলামিন যেন আমরা বাংলাদেশরে নিরাপদ রাখইন, অল বিশ্বরে নিরাপদ রাখইন, অল বিশ্বর সবাই যেন আল্লাহ হেফাজত রাখইন। আর সবে চেষ্টা করি একটু পরিষ্কার থাকবা। সবে চেষ্টা করবা সব সময় গরম পানি পরিষ্কার থাকার।